హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. వంట వార్పు కార్యక్రమానికి స్వాగతం. సో ఈ సండే ఏమన్నా స్పెషల్ ఏమైనా చేయాలనుకుంటున్నారా చికెన్తో? నేనైతే మీకు ఒక మంచి రెసిపీ అనేది చూపించబోతున్నాను. అది వచ్చేసి గోంగూర చికెన్ అనమాట. సో ట్రై చేయండి, సూపర్గా ఉంటుంది. టేస్ట్ అనేది పుల్లగా స్పైసీగా భలే ఉంటుంది. ట్రై చేయండి. నేను దానికి కావాల్సిన పదార్థాలన్నీ చూపిస్తాను. అండ్ ఇందులో మనకి ఇంపార్టెంట్ ఏమంటే మీరు ముందుగా చికెన్ అనేది ఒక 1 అవర్ అనేది ఉప్పు నీళ్ళలో నానబెట్టుకోవాలన్నమాట. సో ఎందుకు అలా నానబెట్టుకోవాలంటే మీకు వచ్చేసి చికెన్ అనేది మంచి జ్యూసీగా బాగా వస్తుందన్నమాట. సో మీకు మిగతా పదార్థాలన్నీ చూసాను ఎలా అనేది. సో ఫ్రెండ్స్, ముందుగా చెప్పాను కదా, నేను వచ్చేసి ఒక 750 గ్రామ్స్ చికెన్ అనేది తీసుకున్నాను. దాన్ని ఉప్పు నీటిలో నానబెట్టుకున్నాను ఇలా. అండ్ మీకు దానికి కావాల్సిన పదార్థాలు చెప్తాను. ఆయిల్, అండ్ మీకు వచ్చేసి 4 పచ్చిమిర్చి అనమాట, నేను కట్ చేసుకొని ఇలా పెట్టుకున్నాను. కారం తగినంత ఉప్పు, పసుపు 1 టేబుల్ స్పూన్, అండ్ ఒక పెద్ద ఉల్లిపాయ నేను ఇలా కట్ చేసి పెట్టుకున్నాను అనమాట. ఎండుమిర్చి ఒక 4, 2 టమాటోలు ఇలా కట్ చేసుకొని పెట్టుకున్నాను. అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూన్, ధనియాల పొడి 1 టేబుల్ స్పూన్, కరివేపాకు కొన్ని, అండ్ 2 కట్టల గోంగూర అనమాట. నేనైతే ఇట్లా ఒలుచుకొని కడిగేసి పెట్టేసుకున్నాను అనమాట. సో ఇప్పుడు మీకు తయారు చేసే విధానం అనేది చూపిస్తాను. అండ్ అలాగే ఫ్రెండ్స్, వీడియో అనేది లాస్ట్ వరకు చూడండి. అండ్ మన ఛానల్కి కొత్తగా ఎవరైనా వచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అయితే చేయడం మర్చిపోకండి. సో 1Kకి దగ్గరలో ఉన్నామన్నమాట. కొంచెం సపోర్ట్ అయితే చేయండి ఫ్రెండ్స్. తొందరలో 1K అనేది రీచ్ అయిపోతాం మనం అనేది. సో ముందుగా ఒక కడాయి అనేది పెట్టుకొని స్టవ్ ఆన్ చేసుకుందాం. సో స్టవ్ ఆన్ చేసుకున్న తర్వాత ఆయిల్ యాడ్ చేసుకోవాలి మనము. ఆయిల్ ఎక్కువ పడుతుంది అనమాట ఈ చికెన్కి. సో కొంచెం ఆయిల్ ఎక్కువ ఉంటేనే టేస్ట్ కూడా బాగుంటుంది అనమాట ఈ చికెన్. సో ఆయిల్ ఎందుకు ఎక్కువ వేసుకోవాలంటున్నానంటే, ఈ గోంగూర అనేది ఉంది కదా, ఆ గోంగూర అనేది కొంచెం ఆయిల్ తక్కువ అయితే జిగురుగా ఫామ్ అవుతుంది అనమాట. అది ఫామ్ కాకుండా ఉండాలంటే మనము కొంచెం ఆయిల్ ఎక్కువనే వాడాలన్నమాట ఈ వంటలో. సో ఆయిల్ అయితే హీట్ అయింది. సో ఫస్ట్గా వచ్చేసి నేను కరివేపాకు యాడ్ చేస్తున్నాను. తర్వాత కట్ చేసి పెట్టుకున్న మిర్చి, అండ్ అలాగే ఎండుమిర్చి. సో సూపర్గా ఉంటుందన్నమాట ఫ్రెండ్స్, ఖచ్చితంగా ట్రై చేయండి ఈ రెసిపీ అనేది. అండ్ అలాగే ఉల్లిపాయ వేసుకున్న తర్వాత బాగా కలుపుకోవాలి. సో కొంచెం వేగిన తర్వాత లైట్గా ఉప్పు అనేది యాడ్ చేసుకోండి. ఎందుకంటే మనం ఆల్రెడీ చికెన్లో యాడ్ చేసి ఉంటాం కాబట్టి లైట్గా యాడ్ చేసుకోండి. మళ్ళీ తర్వాతనే మనం యాడ్ చేసుకోవచ్చు. ఉప్పు ఎందుకు ఇప్పుడు యాడ్ చేస్తున్నానంటే, మనకు వచ్చేసి వెల్లిపాయలు ఏవైతే ఉన్నాయో అవి తొందరగా ఫ్రై అవుతాయి అన్నమాట. సో అందుకే యాడ్ చేస్తున్నాను. దాని తర్వాత అల్లం వెల్లుల్లి పేస్ట్ అనేది యాడ్ చేయాలన్నమాట. ఈ అల్లం వెల్లుల్లి పేస్ట్ మనకు పచ్చివాసన పోయేంత వరకు మనం వచ్చేసి ఫ్రై చేసుకోవాలి. సో ట్రై చేయండి ఫ్రెండ్స్, సూపర్ ఉంటుంది రెసిపీ అనేది. ట్రై చేసి నాకు కామెంట్ అయితే పెట్టండి ఎలా ఉందనేది. సో పచ్చివాసన అయితే పోయిందనమాట. ఇప్పుడు మనం వచ్చేసి ఇందులోకి టమాటో యాడ్ చేయాలి. అండ్ అలాగే నెక్స్ట్ వచ్చేసి మనం పసుపు 1 టేబుల్ స్పూన్ పసుపు తీసుకున్నాం కదా, ఆ పసుపు యాడ్ చేసుకోండి. బాగా కలుపుకోవాలన్నమాట. స్మెల్ అంతా పోవాలి, మనకి పచ్చివాసన అంతా పోవాలన్నమాట. సో టమాటోలు అయితే బాగా మగ్గాలన్నమాట. టమాటోలు అనేది బాగా మగ్గించిన తర్వాత మనము మిగతాది అనేది యాడ్ చేయాలి అందులో. అండ్ అలాగే నేను వచ్చేసి కారం కూడా యాడ్ చేసేస్తున్నాను. తగినంత కారం యాడ్ చేసుకోవాలన్నమాట. చూడండి, మీకు స్పైసీ కావాలంటే కొంచెం ఎక్కువనే యాడ్ చేసుకోండి. అండ్ అలాగే ధనియాల పొడి కూడా 1 టేబుల్ స్పూన్ ధనియాల పొడి తీసుకున్నాను కదా, ఆ ధనియాల పొడి కూడా నేను యాడ్ చేశాను. ఒక 2 మినిట్స్ బాగా ఫ్రై అనేది చేసుకోండి. సో పచ్చివాసన అంతా పోవాలన్నమాట. పోయేంత వరకు మనం బాగా ఫ్రై చేసుకోండి ఒక 2 మినిట్స్. సో పచ్చివాసన అంతా పోయిందండి, మంచి స్మెల్ కూడా వస్తుంది అనమాట. సో ఇప్పుడు వచ్చేసి మనం ఇందులోకి గోంగూర అనుకున్నాం కదా, గోంగూరని యాడ్ చేసేద్దాం.
ఓకే, గోంగూరను యాడ్ చేసుకొని కలుపుకోవాలన్నమాట మనము. స్మెల్కే గూస్ పింపుల్స్ వస్తున్నాయి. ట్రై చేద్దాం. మూత పెట్టి కుక్ చేసుకుందాం ఒక 2 minutes. చలో 2 minutes అయితే అయిందనమాట. చెక్ చేద్దాం. స్మెల్ అయితే సూపర్ ఉంది. ఆహా, స్మెల్కే గూస్ పింపుల్స్ వచ్చేస్తున్నాయి. ఖచ్చితంగా ట్రై చేయండి ఫ్రెండ్స్. సో ఒకసారి చూపిస్తాను మీకు. సో చూడండి, మంచిగా అయితే కుక్ అయిపోయింది. సో ఇందులోకి మనం ఇప్పుడు వచ్చేసి చికెన్ అనేది యాడ్ చేసేసుకుందాము. కలుపుకుందాం ఒకసారి చికెన్ యాడ్ చేసి. ఆహాహాహా, స్మెల్ అయితే సూపర్ ఉంది ఫ్రెండ్స్. కాలిచ్చి పడడం అయిపోయినాక ఇంకా. సో చికెన్ యాడ్ చేసేసిన తర్వాత మనం వచ్చేసి ఫ్లేమ్ అనేది కొంచెం లోలో పెట్టుకొని ఒక 10 minutes మూత పెట్టి కుక్ చేసుకోవాలి. మధ్య మధ్యలో కలుపుతూ ఉండండి ఓపెన్ చేసి. సో పెట్టేసి ఒక 10 minutes కుక్ చేద్దాం. సో 5 minutes అయింది. చూద్దాం రండి ఫ్రెండ్స్. బాబా సూపరా, ఇచ్చి పడడమే ఇంకా. స్మెల్ చూస్తుంటేనే చికెన్ డిన్నర్ కొట్టిన ఆనందం ఉంది ఫ్రెండ్స్ నాకైతే పబ్జీలో. సో ఆల్మోస్ట్ కుక్ అయింది. ఇంకొక 5 minutes పెట్టి చూద్దాము. 5 minutes తర్వాత మళ్ళీ చెక్అవుట్ చేద్దాం. ఓకేనా ఫ్రెండ్స్? సో ఖచ్చితంగా అయితే ట్రై చేయండి ఫ్రెండ్స్, మస్తు ఉంటుంది. సో ఇంకో 5 minutes కూడా అయిపోయింది. ఒకసారి చూద్దాము ఎలా కుక్ అయిందో అనేది. దండి. వావ్, మొత్తం కుక్ అయిపోయిందండి. సో చూడండి, మనకు ఆయిల్ ఇట్లా పైకి వచ్చేసిందంటే కుక్ అయిపోయినట్లు అనమాట. సో ఒకసారి టేస్ట్ అయితే చూద్దాము ఎట్లుందనేది. సో టేస్ట్ అయితే చేసి చూద్దాం ఎట్లుందనేది. స్మెల్ అయితే మామూలుగా లేదు. ఆహా, కాలింది. అబ్బా సూపర్. అసలు రైస్లోకి చపాతీలకు పీక్స్ మామూలుగా ఉండదు. ముక్కోడి కింద లేదో చెక్ చేద్దామంటే చాలా వేడిగా ఉంది. అబ్బా కాలిపోయింది మళ్ళీ. పాప సూపర్. ఖచ్చితంగా ట్రై చేయండి, భలే ఉంది టేస్ట్ అయితే, మామూలుగా లేదు. అంతే ఫ్రెండ్స్, నేనైతే ఆల్మోస్ట్ రెడీ అయిపోయింది. నేనైతే మీకు సర్వ్ చేసుకొని మీకు చూపించేస్తాను. సో ఫ్రెండ్స్, వేడి పుల్లటి స్పైసీ చికెన్ అయితే రెడీ అయిపోయింది, గోంగూర చికెన్. సో ఖచ్చితంగా ట్రై చేయండి, సూపర్ ఉంటుంది ఫ్రెండ్స్. అండ్ కామెంట్ చేయడం మటుకు మర్చిపోకండి. సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. 1K దగ్గరలో ఉన్నాం కొంచెం. మీరు సబ్స్క్రైబ్ చేస్తే అయిపోతుంది. థ్యాంక్ యూ ఫ్రెండ్స్.